สวัสดีจ้า พ่อแม่พี่น้องทุกผู้ทุกคนเนาะจ้า มื้อนี้ออนซอนอีสาน พีพีเพ็ญ จะพามาชมสวนทุเรียนเนาะค่ะ สวนทุเรียนนี่สิอยู่อำเภอน้ำยืน จังหวัดอุบลราชธานีเนาะค่ะ เพิ่นปลูกสวนทุเรียน แต่ก่อนเพิ่นก็ปลูกมันสำปะหลัง บัดคุมื้อนี้มันสำปะหลังมันบ่มีราคา เพิ่นก็เลยผันแปรมาปลูกทุเรียนกันจ้ะ เพิ่นปลูกเนื้อที่นี่สิประมาณอยู่ 10 ไร่เนาะค่ะ ปีที่แล้วน่ะ ได้ผลผลิตเยอะมาก ปีนี้ เดือนนี้เพิ่นแต่งกิ่งเรียบร้อยแล้วก็มื้อนี้ใบมันกำลังแตกพุ่มใหม่เป็นสีเขียว สวยงามจ้ะ เป็นสีเขียวเข้ม บ่คือแต่ก่อน แต่ก่อนเพิ่นบ่ทันได้แต่งกิ่ง พอตัดผลไม้ออก พอตัดผลทุเรียนออกเนาะจ้ะ ทีแรกเพิ่นก็ยังบ่ทันได้ตัดแก่ง มันก็ยังเป็นโทรมอยู่เนาะจ้ะ บัดทีนี้เพิ่นแต่งกิ่งแล้ว มันก็คือแบบว่าสดใสขึ้นมา มันแตกพุ่ม แตกแหนง แตกใบ แตกหยังขึ้นมา แบบสวยงามเลย พร้อมที่จะเป็นผล เป็นดอกให้อีกต่อไปเนาะจ้ะ ทุเรียนนี่ต้องแต่งใบ แต่งกิ่ง มันจั่งสิเป็นดอกเป็นผลให้เนาะค่ะ สมมุติว่าเก็บผลมันออกแล้ว เฮาบ่แต่งกิ่งแต่งใบ ก็คืออยู่จั่งซั้นล่ะ บ่แตกใบ บ่แตกกิ่ง บ่แตกกิ่งสาขาออกเลยนะจ๊ะ ดีบ่ดีสิบ่เป็นผลให้ส่ำใด สิบ่เป็นหน่วยทุเรียนเลยล่ะ มันสิมีแต่ใบจ้ะ แล้วทีนี้หลังจากเฮาเก็บผลทุเรียนออกแล้ว ประมาณสักเดือนสองเดือน เฮาก็ต้องมาแล่นแบบไล่แต่งกิ่งออกเนาะจ้ะ ไล่แต่งกิ่ง กิ่งใดที่มันแบบว่าแก่ๆ ก็ตัดออกเลยให้มันโป่งใหม่นะจ๊ะ แบบกิ่งน้อยๆ เฮาพยายามตัดออก เพิ่นแต่งกิ่ง ฮู้อยู่ตั่วเนาะ แต่งกิ่งเป็นแนวใดเนาะ ถ้ามันบ่แต่งมันก็คือสิบ่เป็นผล บ่เป็นหน่วยให้เนาะค่ะ เพราะว่ามันเป็นใบมันบ่แตก นี่เพิ่นแต่งกิ่งเด้นี่ แต่งกิ่งแล้ว มันก็สิใบโป่งขึ้นมาใหม่ ยอดก็สิงามคือเก่า ยอดก็สิสดใส บ่คือ เริ่มสิเป็นหน่วยนะคะ เริ่มสิเป็นดอก ให้มันสมบูรณ์ ให้มันมีความสมบูรณ์ มันจั่งสิเป็นหน่วยแบบเต็มที่ เนื้อมันจั่งสิได้เต็มๆ แล้วก็หมั่นใส่ปุ๋ยเนาะค่ะ ฉีดยา ใส่ปุ๋ย มันสิมีสูตรใส่ของเขาอยู่เด้อจ้ะ ทุเรียน บ่แม่นว่าสิใส่สุ่มสี่สุ่มห้าเด้ ทุเรียนนี่ ต้องมีปุ๋ยสูตรของเขา อย่างเช่นบักเงาะจั่งซี้ มันต้องมีสูตรใส่ของเขาคือกัน บักเงาะมันจั่งสิเนื้อกรอบเนื้อหวาน ทุเรียนนี่ก็คือกันจ้ะ มันก็ต้องมีสูตรของเขาใส่ มันจั่งสิมีเนื้อหลาย แล้วก็กรอบนุ่มพร้อม บัดนี้ผลก็หน่วย แบบว่าหน่วยมันก็สิงามนะคะ มันบ่ขอดป่องๆ แป่งๆ นะคะ โอ้ย ปีที่แล้วนั่นหน่วยสวยคัก สวนทุเรียนสวนตัวนี้ล่ะ หน่วยสวย บัดนี้ขายก็ได้ราคาพร้อม ปีที่แล้วนั่นรู้สึกว่าราคาจะบ่มีเนาะค่ะ ราคาจะอยู่ใน 80 กว่าบาท สูงสุดน่ะ 100 จ้ะ ปีที่แล้วนี่ ปีนี้เพิ่นจัดใหม่เลย แต่งกิ่ง แต่งขาออก งาม เฮ็ดให้มันมีใบ แล้วก็ให้ใบเก่าออก ให้เพิ่นผลิตใบใหม่ขึ้นมา แล้วก็พอใบใหม่ขึ้นมา โอกาสสิเป็นดอกหลาย แล้วก็สิสวยพร้อม มันบ่แม่นธรรมดาเด้ค่ะ พี่น้อง ปลูกทุเรียนนี่ มันเฮ็ดยากลำบากแฮงแท้ๆ เด้ มันบ่แม่นปลูกธรรมดาเลยล่ะ ปลูกเพียนเอาว่าซั้น มันจั่งสิได้หน่วยได้ผลของเพิ่นเนาะ นี่สะอาดอยู่นี่ สะอาดหูสะอาดตา บ่มีหญ้า เพิ่นแต่งกิ่งแล้ว แต่ก่อนบ่เป็นจั่งซี้เด้พี่น้อง ใครสนใจอยากปลูกทุเรียนก็ปลูกได้เลยเด้อพี่น้อง ได้ผลดีอีหลีจ้ะ ได้ผลดีกว่ามันสำปะหลังอีกซ้ำ ไผคิดอยากปลูกทุเรียนก็ฟ้าวปลูกเด้อพี่น้อง มันจั่งสิบ่หล้าบ่สวยเนาะจ้ะ มันจั่งสิฟ้าวได้ขายลูกมัน ขายหน่วยกิโลละ 100 พู้นเด้อ มื้อนี้เฮาก็ได้สวนทุเรียนมาให้พี่น้องเบิ่งกันเนาะค่ะ ไผสิปลูกก็ฟ้าวปลูกเด้อจ้ะ สวัสดีค่ะ